우리는 저 광야 갔다 중국에다 오면 아이 저 씨발새 이렇게 없으니지 않아? 그럼 오늘처럼 그 느낌이 들었어요. 분명히 나를 별물 행운한 느낌이 들더라고. 그런 애들이 간혹 있어. 그것도 나이 든 할머니가 아, 할머니야? 할머니라고 내가 볼까. 중국 애들은 어디 가나 시끄럽고 이러니까 질서도 없고. 그러니까 내가 볼 땐 아마 중국인을 보고 왔어 갔다. 그렇죠. 사이니스가 왜 여기 그럴 수 왔냐. 있어. 그렇지. 그럴 수 있어. 아까 그 부부한테 순진아 물어봤더니 61살. 아, 여기 61살이야. 영. 우리 65살. 그러면 씨발 뭘 그러니까 영부라라서 이렇게 장난치고 그랬잖아. 한국 사람들 없고 미국 사람들 없고 중국 사람을 좀 이렇게 혐오하는 게 좀 있는 거야. 정말. 아 동양인들은 아 싫어한다. 중국 애들은 무지개 시끄러워. 동양인들은 걔들이 싫어해. 싸우는 거 같아 이 새끼들. 지금 떼거지로 몰려오잖아. 무비자 입고. 또 올해부터 이제 물이 또 이번 달부터 아유 그거 막 지금. 근데 우리도 변해될 게 아까 화장실 갔더니 그 미국인 그 여자가 오는데 물기가 하나 다 닦아서 집어넣고 나오는 거야. 아 씨발 또 오면은 그 행여 나오자. 바람 불고 부는 소리 나지. 물리는 소리 나지. 안 나와. 그랬더니 화장실을 딱 그 티슈 자기가 쓴 건 딱 뜯어. 물기 하나도 없더라고. 우리 세면대 있지. 얘들이 손잡고 이렇게 세면대 있지? 하냐고 안 나왔구나 내가. 아침에 우리 위에 저 주유소가 돼서 자다가 그 뭐라 그래 왜? 아니 뭐 A 뭐 우리 잠 여러 번 잔 데 있잖아 거기. 아침에 얼굴만 씻는 데 있잖아. 아이 그 트럭 휴게소. 트럭 쪽에서 그 뭐라고? 아, TA. TA. 거기 그 세면대 있잖아. 걔네들 세수하고 종이 빼가지고 싹 닦고 나와. 맞아. 그게 아 그래 좋아. 맞아. 그래 노력해 가고. 우리도 물이 막 치면 기분 나쁘잖아. 근데 우리가 싹 씻고 나와야 그거 맞는 거야. 아까 화장실에 왔는데 들어가니까 바닥에 물기 하나도 없어. 여기 세수한다고 말하다 아 얘들은 그렇구나. 아까 아침 와서 들어가서 백인 여자 쓰고 나갔었는데 딱 마주쳤잖아. 그러니까 아 이러고 가더니 이제 깨끗하게 쓰더라고. 아 화장실은 전 세계적으로 우리나라가 제일 깔끔해. 아이, 그러니까 깎으면 내가 우리나라는 얘들보다 화장실 잘 지은 이유가 우리는 화장실을 그 다운 시키단 말이야. 그 얘들은 커튼 없어. 우리는 유리 도어라고 하잖아. 어떤 데가 호텔에 유리 도어 한다. 그 실기 깨끗한 거야. 커튼 자체가 지저분한 거거든. 근데 요 화장실 바닥하고 요 바닥하고는 화장실 발도 다운이 돼야 된단 말이야. 근데 얘들은 안전상 그 튼튼한 다운을 그래 공을 치는 거야. 바닥 똑같이. 우리는 아파트 항상 다운을 시킨다고 10전. 오피스텔이나 그래갖고 이제 화장실 만드니까 물이 화장실에 물이 바깥으로 안 나가. 그래 방수를 잘해야지. 그 항상 우리 방수는 그 타일이나 뭐 붙이기나 방수를 한 다음에 타일을 붙이든 뭐를 작업을 하잖아. 근데 여긴 화장실 방수가 하나도 안 돼 있어. 그걸 그냥 물이 똑같이 치는 그냥 거야. 물이 그냥 바닥으로 쏟아서 아래층으로 그냥 쏟아지는 그 거야. 공구를 똑같이 하는 거야. 아, 너네 목조고. 목조지. 다 목조지 뭐. 아니 근데 대부분의 아파트는 안 빌딩이 그러겠지, 그래도 아파트는. 다 목조야. 아파트? 2, 3층까지 다 목조야. 아니 아파트 아니 말이야. 이렇게 아파트 다 목조야. 아파트도 다 목조야. 여기는 콘크리트로 이렇게 벽돌 싸서 하는 게 없어. 하나도. 아파트는 기본 골격이 있겠지. 아파트 그러니까 20층, 30층은 다 콘크리트인데 3층, 내부. 4층, 5층까지는 다 목조야. 음. 다 나무로 해. 그래서 아유 건축은 아직 우리나라가 좀 빠른 것 같아요 미국보다. 그게 아니라 우리나라하고 문화가 틀린 거지. 그리고 이제 미국이 먼저 시작했지만 한국은 이제 한국 그 문화에 돈들 맞게 방식에 맞게 개조를 한 거지. 아니 나는 일본도 가면 다 다담이잖아. 그럼 화장실에 그 저기 욕조 만들어 커튼 치고 거기서 뭐 이렇게 샤워했는 자체가 나는 좀 우리는 아파트면 다 화장실 발 다운돼 갖고 그 물을 이렇게 어떤 데 가면 그 유리 스크린 한데 있잖아. 근데 미국은 모든 건물이 다 그렇다고 보면 돼. 아유. 모든 건물. 아 작년에 라스베가스 어디 가보면 전부 호텔이 이 커튼을 치고 목욕을 해. 다 그래. 욕조 안에 들어서. 그럼 다 유리칸막이 그래. 있는 데가 별로 많지 않아. 없어. 아니 욕조 안에서 화장실 그 저기 샤워하는 자체가 좀 약간 지저분해. 머리 감고 나도 내가 지금 내가 그냥 물 이렇게 받아서
커튼에 머리카락 묻은 거딱 꺼내는 같이 그거 그냥 나와봐. 그건 문화의 차이야. 어쩔 수 없어. 그렇죠. 문화 차이야. 예. 아 미국이 뭐 우리보다 못해서 그래서 보일러 실력해서 문화의 차이야. 이 새끼들 여기다 하나밖에 하는 거지.